ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రిషిరామ్ 321. మీకు కనుక మా వీడియోస్ నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. సో ఈ రోజు వీడియో ఏంటంటే కనుక నేను మీషోలో తీసుకున్న కొన్ని కిచెన్ ఐటమ్స్ అయితే మీతో షేర్ చేసుకోబోతున్నాను అనమాట. సో అవి వచ్చేటప్పటికి ఇవి ఓకేనా. సో ఇవి నేను ఒక్కొక్కటిగా మీతో చూపిస్తాను అండ్ ఒరిజినల్ పిక్స్ కూడా సైడ్కి పెడతాను. సో చాలా మందికి ఈ నేను చూపించబోయే కిచెన్ ఐటమ్స్ అయితే చాలా బాగా యూజ్ అవుతాయి. విత్ రీజనబుల్ కాస్ట్, క్వాలిటీ అయితే చాలా బాగుంది ఓకేనా. సో ఇప్పుడు నేను ఒక్కొక్కటిగా నేను మీతో షేర్ చేసేసుకుంటాను. ఫస్ట్ ప్రోడక్ట్ వచ్చేటప్పటికి ఆయిల్ టిన్ అనమాట. ఆల్రెడీ నేను ఒకటి తీసుకున్నాను మీషోలో, అది గ్లాస్ది తీసుకున్నాను అనమాట. సో అది పగిలిపోయింది, అందుకని చెప్పేసి నేను ప్లాస్టిక్ది తీసుకున్నాను. చాలా అంటే చాలా గట్టిగా ఉందనమాట. సో క్వాలిటీ అయితే ఎక్సలెంట్గా ఉంటుంది. సో దీని మీద కవర్ ప్యాక్ చేసి ఉందనమాట. సో ఇది మనం ఓపెన్ చేసుకుంటే కనుక ఇందులో ఆయిల్ వేసేసుకోవచ్చు ఓకేనా. సో ఇదైతే చాలా అంటే చాలా బాగుంది. సో మీకు కనుక అంటే మీకు యూజ్ అవుతుంది అనుకుంటే కనుక తప్పకుండా నేను చూపించింది అయితే తీసుకోండి, చాలా బాగుంది. సో ఫస్ట్ ప్రోడక్ట్ అయితే ఇదండి. సో దీని కాస్ట్ కోడ్ వచ్చేటప్పటికి నేను స్క్రీన్ పైన పెడతాను, డిస్క్రిప్షన్లో కూడా పెడతాను అనమాట. అండ్ నా మీషో యాప్ లింక్ కూడా ఇస్తానండి. సో ఎవరైనా కానీ మీషో యాప్ని డౌన్లోడ్ చేసుకోకపోయినట్లయితే నేను డిస్క్రిప్షన్లో ఇచ్చిన మీషో యాప్ లింక్ ద్వారా డౌన్లోడ్ చేసేసుకోండి. అండ్ ఎవరైతే కనుక మీషో యాప్లో ఫస్ట్ టైం బై చేస్తారో వాళ్ళకి 30% ఆఫ్ కూడా ఉంటుందన్నమాట. అంటే ఫస్ట్ ప్రోడక్ట్ మీద మీకు 100 రూపీస్ అనేది తగ్గడం జరుగుతుంది. సో ఈ ఆఫర్ కూడా మనకి మీషో యాప్లో ఉంది ఓకేనండి. సో ఫస్ట్ ప్రోడక్ట్ అయితే ఇది. దీని కాస్ట్ కోడ్ కూడా మీరు చూస్తున్నారు కదా, స్క్రీన్ పైన పెట్టాను, డిస్క్రిప్షన్లో కూడా పెడతాను. నేను చూపించిన ప్రతి ఒక్క ప్రోడక్ట్ కాస్ట్ కోడ్ కూడా స్క్రీన్ పైన పెడుతున్నాను అండ్ డిస్క్రిప్షన్లో కూడా పెడతాను ఓకేనండి. సో ఫస్ట్ ప్రోడక్ట్ అయితే ఇది. అండ్ సెకండ్ వన్ వచ్చేటప్పటికి ఇవన్నమాట. ఇది కొబ్బరి తురుము, క్యారెట్ తురుము, బీట్రూట్ తురుము అలా చేసుకుంటాం కదా, అదనమాట. కాంబో ఈ 2 వచ్చాయి అనమాట ఓకేనా. ఇదిగోండి ఇవి. సో మనం ఏం చేయాలంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ క్యారెట్ ఉందనుకోండి, దానికి దీని మీద ఇలా రుద్దుతూ ఉంటే మనకు ఆ గుజ్జు అనేది వస్తుంది అనమాట ఓకేనా. సో ఇది కూడా చాలా బాగా యూజ్ అవుతుంది. మా ఇంట్లో లేదు, అందుకని చెప్పేసి తీసుకున్నాను అనమాట. సో ఈ రెండింటి కాస్ట్ కోడ్ వచ్చేటప్పటికి నేను స్క్రీన్ పైన పెడతాను ఓకేనా. ఇప్పుడు నేను ఏదైతే కాస్ట్ పెడుతున్నానో అది నేను తీసుకున్నప్పుడు దాని కాస్ట్ ఎంత ఉంది అనేది పెడుతున్నాను అనమాట. సో మీరు తీసుకున్నప్పుడు దాని కాస్ట్ పెరగచ్చు, తగ్గచ్చు. ఒక 10-20 రూపీస్ అయితే డిఫరెన్స్ ఉంటుంది. మనకి మీషోలో పర్టికులర్గా ఇంతే కాస్ట్ అంటూ ఏమీ ఉండదు ఓకేనా. సో సెకండ్ ప్రోడక్ట్ అయితే ఇది. అండ్ థర్డ్ వన్ వచ్చేటప్పటికి ఇవన్నమాట. ఇది కూడా కాంబో గ్రే అండ్ పింక్ ఓకేనా. సో ఇదేంటంటే అంటే ఇది కిచెన్ ఐటమ్ అంటే మనం ఇందులో స్పూన్స్ అవి పెట్టుకోవచ్చు. బట్ కిచెన్ ఐటమ్ కంటే కూడా మనం పెన్లు, స్కెచెస్ అవన్నీ పెట్టుకుంటాం కదా, దానికి చాలా బాగా యూజ్ అవుతుంది. ఇదిగోండి ప్లాస్టిక్. సో క్వాలిటీ అయితే చాలా బాగుంది ఇదిగోండి ఓకేనా. సో డిస్టర్బెన్స్ అయితే కనుక సారీ అండి, పక్కన కన్స్ట్రక్షన్ జరుగుతుంది. సో సెకండ్ ప్రోడక్ట్ అయితే ఇది బేబీ పింక్లో. ఇక్కడ మన పెన్లు కానీ, ఎరేజర్లు, షార్ప్నర్స్ ఇవన్నీ పెట్టేసుకోవచ్చు. కొందరు స్పూన్లుగా పెట్టుకొని కూడా యూజ్ చేసుకుంటారు ఓకేనా. సో సేమ్ ఇది కూడా అంతే అనమాట. మనకి కాంబోలు ఇచ్చారు. సో వీటి రెండింటి కాస్ట్ వచ్చేటప్పటికి నేను స్క్రీన్ పైన పెడతాను, కోడ్ కూడా స్క్రీన్ పైన పెడతాను. నేను ఏదైతే మీకు కోడ్ ఇచ్చానో ఆ కోడ్ని మాత్రమే మీరు మీ షాప్లో సెర్చ్ చేసినట్లయితే నేను చూపించిన ప్రోడక్ట్ అనేది మీకు అందులోకి వచ్చేస్తుంది అనమాట. అంటే నేను చూపించిందే మీకు కావాలి అనుకుంటే మీకు వస్తుంది. ఇఫ్ 10 రూపీస్ తక్కువ ఉంది కదా అని చెప్పేసి ఇలాంటిలోనే ఇంకా వేరే తీసుకున్నాను అనుకుంటే కనుక తప్పకుండా మీకు క్వాలిటీ డిఫరెన్స్ అయితే వస్తుంది ఓకేనా. సో థర్డ్ ప్రోడక్ట్ అయితే ఇదండి. అండ్ లాస్ట్ అండ్ ఫైనల్ ప్రోడక్ట్ కూడా ఉంది, అది కూడా మీరు తప్పకుండా షేర్ చేసుకుంటాను. అంతకంటే ముందు మనం మీ షాప్ని ఎలా డౌన్లోడ్ చేసుకోవాలి, అందులో ఎలా బై చేయాలి అనేది ఒకసారి అయితే నేను క్లిప్ ఎక్స్ప్లెయిన్ చేసేస్తాను. అది చూసొచ్చేయండి, దాని తర్వాత మిగతా ప్రోడక్ట్ కూడా చూపించేస్తాను. సో నేను డిస్క్రిప్షన్ ఇచ్చిన లింక్ని ఓపెన్ చేశాక ఇలా మీ షాప్ అనేది ఓపెన్ అవుతుంది. ఓపెన్ అవ్వగానే పైన మనకి చాలా వెరైటీస్ అనేది చూపిస్తుంది. ఇక్కడ నేను వచ్చేటప్పటికి కిచెన్ ఐటమ్స్ అనేది సెలెక్ట్ చేసుకున్నాను. ఇందులో కుక్ వేర్ ప్రతి ఒక్కటి కూడా మనకు కావాల్సిన కిచెన్ ఐటమ్స్ ఉంటాయి. ఇక్కడ నేను వచ్చేటప్పటికి కుక్ వేర్ అనేది సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ మనకి ఏది కావాలో అది సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ నేను గ్లాసెస్ సెలెక్ట్ చేసుకొని యాడ్ టు కార్ట్ క్లిక్ చేసి కంటిన్యూ చేశాను. కంటిన్యూ చేసి క్యాష్ ఆన్ డెలివరీ చేసి కంటిన్యూ చేస్తే మన ఆర్డర్ అనేది సక్సెస్ఫుల్ అయిపోతుంది. చూసారు కదండి, మీకైతే అర్థమైంది అనేసి అనుకుంటున్నాను అనమాట. సో మనకి మీ షాప్లో క్యాష్ ఆన్ డెలివరీ ఉంటుంది, ఈజీ రిటర్న్ ఎక్స్చేంజ్ ఆప్షన్ కూడా ఉంటుంది అనమాట. సో మనకి మన ఇంటికి వచ్చాకనే మన ప్రోడక్ట్ మన ఇంటికి వచ్చాకనే మనం అమౌంట్ అనేది పే చేసేసుకోవచ్చు. మనకి ప్రోడక్ట్ నచ్చినట్లయితే మనం రిటర్న్ కూడా చేసేసుకోవచ్చు. వితిన్ 3 to 4 daysలో మన అమౌంట్ అనేది మన అకౌంట్లోకి వచ్చేస్తుంది అనమాట. సో మనం అకౌంట్ డీటెయిల్స్ అనేవి మనకి తప్పకుండా ఇవ్వాలండి. అకౌంట్ డీటెయిల్స్ ఇవ్వకపోతే మనం రిటర్న్ పెట్టిన ప్రోడక్ట్ అమౌంట్ అయితే మనకి బై హ్యాండ్ అయితే రాదు, మనకి అకౌంట్లోనే వస్తుంది. కాబట్టి మనం అకౌంట్ డీటెయిల్స్ అనేవి తప్పకుండా ఇవ్వాలి ఓకేనా. సో లాస్ట్ అండ్ ఫైనల్ ప్రోడక్ట్ లేట్ చేయకుండా చూపించేస్తాను. ఇది మసాలా బాక్స్. సో ఇందులో జీలకర్ర, కరివేపాకు అన్ని వేసేసుకోవచ్చు. ఆల్రెడీ మా ఇంట్లో ఉంది. బట్ ఇది నాకు నచ్చేసి చాలా తక్కువ రేట్ అండి, 171 రూపీస్ ఏమో అనుకుంటా. క్వాలిటీ అయితే ఎక్సలెంట్గా ఉంది, ఒకసారి చూడండి. సో మీకు ఇలా చూపిస్తేనే అర్థమైపోతుంది క్వాలిటీ ఎంత బాగుంది అన్నది ఓకేనా. సో మనకి ఇలా ఇచ్చేసారు అనమాట.
సపరేట్ ఓకేనా. అటాచ్డ్ కాదు, అన్ని కూడా సపరేట్. మనం సపరేట్గా తీసుకొని తోముకొని నీట్గా పెట్టేసుకోవచ్చు. అదే అటాచ్డ్ అనుకోండి మనం తోమినా సరే అంత నీట్గా ఉండదు. అందుకని చెప్పేసి నేను ఇలా సపరేట్గా తీసుకున్నాను. అండ్ మనకు ఒక స్పూన్ ఇచ్చేసారు ఓకేనా. సో లాస్ట్ అండ్ ఫైనల్ ప్రోడక్ట్ అయితే ఇదండి. సో నేను చూపించిన కిచెన్ ఐటమ్స్ అయితే మీకు యూజ్ అవుతాయి, నచ్చాయి అనేసి అయితే అనుకుంటున్నాను. నేను చూపించినవన్నీ కూడాను రివ్యూ అయితే చాలా బాగుందని చెప్పేసి నేను మీతో షేర్ చేసుకున్నాను. సో ఈ రోజు వీడియో అయితే మీషో కిచెన్ ఐటమ్స్ హాల్ అనమాట. సో మీకైతే నచ్చింది అనుకుంటే, మీకు నచ్చినట్లయితే లేట్ చేయకుండా తీసేసుకోండి. అవుట్ ఆఫ్ స్టాక్ అయితే కనుక నన్ను మాత్రం అసలు పెట్టుకోకండి ఓకేనా. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్ అండి. మీకు కనుక నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బై ఫ్రెండ్స్.